ពី정보បន្តិចអំពី정보នេះគឺយើងប្រើព័ត៌មានដែលព័ត៌មានថ្ងៃនេះយើងនឹងសិក្សាអំពីស្រីគី정រាំងចេះដែលស្រីគី정រាំងចេះអត្រីបកប្រែវានៅខាងក្រោមនេះវាគឺជាប្រព័ន្ធមួយដែលចំណាយលុយផ្សេងផ្សេងនេះទៅតាមប្រភេទសំរាមដែលយើងចោលណាហើយនៅកូរ៉េការបែងចែកសំរាមមាន5ប្រភេទយើងថានេះស្រីគីប៉ូលីសូកូនៅការបែងចែកសំរាមការបែងចែកប្រមូលសំរាមនេះគឺមាន5ប្រភេទដូចជាទី1គេដាក់ Ilban Sureki Ilban Sureki នេះវាប្រែថាកាកសំណល់ធម្មតាឬក៏សំរាមធម្មតាតោះនេះ Ilban Sureki ហើយ Umsikmul Sureki ហ្នឹងសំរាមកាកសំណល់ម្ហូបអាហារប្រែកាកសំណល់ម្ហូបអាហារដូចជាລະບົບວ່າដែលយើងសល់ផ្លែបាយអ្វីៗដែលយើងសល់វិទ្យាបាយមកអាហ្នឹងគេអឹមស៊ីកមូលសេរីគីតើណាហើយមួយទៀតប្រភេទតែហ្យងសេរីគីតែហ្យងសេរីគីគឺប្រភេទសម្រាប់ដែលធំធំដូចជាសាឡុងយើងបោះចោលតុកយើងបោះចោលកៅអីយើងបោះចោលផ្សេងផ្សេងហ្នឹងអាហ្នឹងគេហៅតែហ្យងសេរីគីហើយបន្តមកទៀតឆែវ៉ាល់យងសេរីគីគឺប្រភេទសម្រាប់ដែលយើងយកមកឆ្នៃប្រើប្រាស់ឡើងវិញណាដូចជាកតាឬក៏ដបអីហ្នឹងអាហ្នឹងគេហៅឆេវ៉ាល់យុងស្រេគីហើយបន្តមកទៀតគឺប្រភេទហនអ៊ូតណាកអាវចាស់ចាស់ហ្យងវ៉ាងទឹងប្រភេទអំពូលភ្លើងកុនជុនជីថ្មពិលឬក៏អាគុយអីហ្នឹងអញ្ចឹងគឺគេមានដាក់ប្រអប់គេមានបោះចោលណាអូខេអញ្ចឹងនេះគឺជាប្រព័ន្ធបោះចោលសម្រាប់នៅកូរ៉េហើយអញ្ចឹងយើងមើលការបញ្យលរបស់គេបន្តិចគេនិយាយថាស្រីគី정រាំងចេស្រីគេស៊ីលជេផែលជូរាងេតារាសុសុរីយូរលថារគេពុខាហានឹងជេដូអ៊ីមនីតាអូខេអញ្ចឹងមានថាស្រីគី정រាំងចេនឹងគឺជាប្រព័ន្ធជេដូយ៉ាងប្រព័ន្ធហើយពុខាថារគេណាទៅតាមការប្រើប្រាស់ផ្សេងផ្សេងគ្នាណាទៅតាមការប្រើប្រាស់ហើយសុសុរីយូរនេះគឺថ្លៃចំណាយហើយតារាទៅតាមទៅតាមនេះទៅតាមអីទៅតាមប្រែជូរៀងចំនួនដែលយើងបោះចោលស៊ីលជេស្រីគីស៊ីលជេចំនួនពិតនៃសម្រាប់អញ្ចឹងមានថាស្រីគី정រៀងជេនេះគឺជាប្រព័ន្ធដែលយើងត្រូវចំណាយថ្លៃពុននឹងផ្សេងផ្សេងគ្នាទៅតាមអីទៅតាមចំនួនថ្លៃសេវាសុសុរយូហ្នឹងយើងអាចប្រែថាថ្លៃសេវាក៏បានដែរណាទៅតាមថ្លៃសេវានៃចំនួនសម្រាមការពិតដែលយើងបោះចោលមានថាស្រីគី정រាំងចេហ្នឹងគឺជាប្រព័ន្ធមួយដែលគេគិតថ្លៃចំណាយរបស់អ្នកដែលបោះចោលសម្រាមណាយើងបោះចោលច្រើនយើងនឹងត្រូវចំណាយថ្លៃពន្ធច្រើនហើយយើងបោះចោលតិចយើងនឹងត្រូវចំណាយថ្លៃពន្ធតិចដោយសារនៅកន្លែងគឺបោះចោលគឺត្រូវទិញស្បោងឬក៏ត្រូវដាក់ស្បោងហើយត្រូវឲ្យលុយថ្លៃគេប្រមូលណាបន្តមកទីគេនិយាយថា한국에서는지정된국역에쓰레기봉투를판매하고그봉투에만쓰레기를담아서버리도록하고있습니다버리도록하고있습니다라인버리도록하고있습니다យ៉ាងអាចប្រែថាទៅកំពុងតែត្រូវបានបោះចោលបោះចោលដែលអីធម្មសោដោយយើងខ្ចប់ធម្មតាហ្នឹងអាចប្រែថាកើបប្រមោឬក៏ច្រកក៏បានដែរបើមិនយើងដោយសារតែយើងនិយាយនេះជាភងធូជាប្រភេទស្បោងណាអញ្ចឹងយើងធម្មតានេះមានថាច្រកតោះនេះបន្តមកទៀតបានមេហតានេះយើងប្រែថាលក់ហើយស្រីគីភងធូគឺស្បោងសម្រាប់គូខ្យប់គូខ្យប់នេះគឺទំហំអ្នកនាងគូខ្យប់ទំហំធំតូចដែលយើងនឹងរៀនខាងក្រោមមាន10លីត្រ20លីត្រហើយជីចុងតែនឹងគឺកំណត់តោះអញ្ចឹងយើងប្រែប្រយោគនឹងមកថានៅប្រទេសកូរ៉េកំពុងតែធ្វើការបោះចោលសំរាមដោយច្រកសំរាមនឹងនៅក្នុងស្បោងតែប៉ុណ្ណោះមានច្រកក្នុងស្បោងនោះតែប៉ុណ្ណោះស្បោងនោះគឺស្បោងអីស្បោងសេរីគីពងទូនេះស្បោងសម្រាមដែលបានដែលមានលក់ទៅតាមទំហំដែលកំណត់អញ្ចឹងបើសិនជាយើងនិយាយសួរតែយ៉ាងនេះថានៅប្រទេសកូរ៉េហ្នឹងគឺគេបានកំណត់លក់នៅស្បោងដែលមានតាមប្រភេទទំហំហើយសម្រាមហ្នឹងគឺបានដាក់ច្រកនៅក្នុងតែ
สบองไอ้ที่บ้านลุ่นปนนอไอ้กับปงแต่ดมนาคาบอกเจ้าแบบแบบหนึ่งไอ้คือที่กูเชื่อว่าอย่างนี้ไอ้สมัยสมรำได้ไอ้กายชายปลาหลังเว้นขาหนึ่งอันสเรกีนึงเชื่อหายอ่ะเชื่อว่าอย่างอยู่เรื่องนุพินึงผลกระทบก็อิสุมิดะขาหนึ่งอันสเรกีอันนั้นเป็นสมรำได้ไอ้จ้ะนะสมรำได้ไอ้กายชายหลังเว้นเชื่อว่าอย่างกายชายหลังเว้นเชื่อหายอ่ะเชวัลยุงอยู่เชเวหายอนี่คือตะบันเลือกเลยเมื่อยังเบอร์ยังยิ่งสุดท้ายรถเกี่ยวโยไทรไทรปุ่นนั่นนะให้เชวัลยุงอยู่เชวัลยุงอยู่นี่นะครับอัตราในกาไก่ใช่หลังวันนั้นนุบพินุนนุบตานี่คือกระปุกหายหิวกว่ากาอิสุมีท่าแม่กับโบได้เมนอัติปุลต่ำยังยังแปลสรบประจําเมนได้ให้สำหรับผลิตภัณฑ์สำรามได้อากาศในหลังเวงนั้นโดยสารแต่มีการเลือกแรงปุ่นให้อัตราได้การอัตราการใช้หลังเวงนั้นกระบวนการตัวรองในอัตพลวัชเมียนมีอัตราผัวตอนนี้มีอัตราผัวไม่ได้สมัยระบบได้ปราบปรามหลังเวงนั้นเกี่ยวกับปุ่นเดียังมาเปรียบเกี่ยวกับนึกไปได้เกี่ยวกับปุ่นยังกี่บ่เจ้าตามเพลล้อยังอัตราได้การใช้บ้านหลังเวงนั้นคือวิมีนมีผัวตอนนี้เราเนี่ยชนกุเบกุสิมยนผุท้อชนกุจบโรสิลซีเทอสมิดาไอจับตังปิชนามาป้อนบุนไอแก้วพยายามนั่งชนกุจบโรตู้เตียงประเทชนกุจบโรนั่นไงตู้เตียงประเทไอสิลซีนี่คือจับดังนาคาเทอสมิดานี่มันประธานจับดังย้ำนะบานจับดังตังปิชนามาป้อนบุนไอแก้วแก้วพรำตู้เตียงโปรโอเคยังนี่คือการแปลสำนวนคล้ายๆในการในบทป้วนบาเจ้าสำนักในประเทศเกรซสรีชงเรียงเจอะไรยังมาเมื่อประเภทนี้มือมือแดงยังเตรียมบาเจ้าแล้วนะได้อิลวันสรีกีในประเภทสำรามตูเต้นี่คือจะสบายประเภทสำรามตูเต้ผลแต่ป้วนในสบายนั้นคือตามลำบอนได้เนาะโดยลำบอนคลาปโปคิวลำบอนคลาปโปขมาอย่างนั้นตามประเภทสบายนะหากินใหญ่ท่าชงให้จินสเรกิพงทุเอนอยะฮามนิตาเมื่อเติร์ดแต่ดะในขนงสบองสำรำได้บ้านก้อมกำหนดชงให้จินนั่งมันกำหนดชงให้จินชงให้จินนั่งมันบ้านกำหนดแต่ไปสเรกิพงทุคือสบองสำรำจำไม่ได้เติร์ดแต่ดะในสบองสำรำได้บ้านก้อมกำหนดมันทำสำรำเนาะนั่นเติร์ดแต่ดะในขนงสบองได้ที่บ้านก้อมกำหนดตอนนี้ปตมติชงเฮจินฉังสวยพอริอยะหับนี่นะแม้เติร์แต่บ่เจ้าเนื้อหนึ่งกลายแต่บ้านก้อมกำหนดไม่ได้กลายนะแต่กี้เอายังดัดโยตัดบ่เจ้านี่ยังเถื่อโยตัดไหลนองเต้กินมันโยให้ยืนเหมือนโยดัดตามแต่จะยืนดัดจังดัดทันนี้หรือก็ดัดทันนู้ยังคือจังแบบยังเติร์แต่ดัดกลายแต่กี้บ้านก้อมบ้านกำหนดปตมติสิมูลสุเรกินนมูลกิริเปกุพอริอยะหับนี่นะมันถ้าสมัยกาสมนอมหอบนะกาสมนอมหอบอาหารนั้นมุลกีอันนั้นจะแปลตึกนะสารที่ตึกนั้นเปกูตึกดอกจันพอริอยาหามีดาหายตึกบ่เจ้าหรือก็ยังยึดสับท่าสมัยหอบสมัยกาสมนอมหอบอาหารตึกแต่บ่เจ้าดอยดอกตึกจันแม่หอบอาหารบ่ยืนนั้นแม่ทำมีนสล็อตจั่งน้องรองสบาวนั้นยศบ่เจ้ายังถือโยตักจังโยตักกะนั่งด่าโจ้น้องสบองสุนันนั่งโยตบักบ่เจ้ายังมันนะกาสนาหมอบานั่งแม่ด่าตักตังตังตักตังไอโจ้เด้คือเกี่ยวยังโดตักจังมีเรื่องจั่งน้องบัดเฉยนี่ก็ฟื้นบิดมัดโยตักกะได้หายตักนั่งยังพอตามพอตามอะไรยังเลี้ยงชาในนั่งเตอร์นั่งน้องปฏิกิริยาเคมีนอะไรเลี้ยงชาเงี้ยนะยังคือจำมีในแบบนั้นโอเคประตูมาที่สเรกิพงถุนก้าก้าวซูเปอร์มาร์เก็ตเอซอซาซุยซึ่งนี่นะไม่ถ้าสมัยสปองสมร้านเนี่ยยังอาเต็งในซูเปอร์มาร์เก็ตได้เนื้อแต่เนื้อจัดก้าก้าวแต่เนื้อจัดไอซูเปอร์มาร์เก็ตคือภาษาซูเปอร์มาร์เก็ตไงภาษาแต่เนื้อกระบายยังไม่ถ้าสมัยสปองสมร้านยังอาเต็งในซูเปอร์มาร์เก็ตได้เนื้อกระบายยังนั่ง
보통 뭐 뒤에 쓰레기 봉투의 종류와 가격 lời này cái phép dân hôm bị prophet này bong sầm rám hay nắng đầm lại các khóc nhưng lại đầm lại hay chồng nhú nó cứ prophet ta hỏi lời dân mưa nên hôm nay cái mình đầm lại dân này on biên phòng nè mẹ này đưa ở mình khi đầm lại ta đã il văn sere gi phong thu wa um sik mul sere gi phong thu ka tha rư ni ta mẹ ta สมัยสบองสมรามตูเต๋อให้นางสบองสมรามหมอกกาสมนอนหมอกบ้านนั้นคือขอเนี่ยทารืมนี่ตาคือขอเนี่ยให้ขูกยกเปลโลอิซึมนี่ตาขูกยกเปลโลอิซึมนี่ตาขูกยกเปลโลนั้นคือตุ่มหุ่มประเภทนี้นะตุ่มหุ่มประเภทมีนตุ่มหุ่มเพราะประเภทนั้นมีนตุ่มหุ่มประเภทนั้นตุ่มหุ่มประเภทอีกละโดยเฉพาะปรามลิตรดอกลิตรมาไพลิตรสร้างสมลิตรห้าสมลิตรจักสยามลิตรนั่งมาร้อยมาร้อยลิตรโอ้มีน้ำมาร้อยลิตรแน่แน่นั่งเชียประเภทบาเวียหายจียกเพียวโลสเรกีผงถั่วคาเคียวกิทารุนิดาตะไลวิเพียบในเขาแน่กินยี่ท่าดำไลดำไลเนี่ยกาเคียวเนี่ยดำไลในสมองสมรามนั่งเวียเขาเนี่ยตามดำดำน้ำบอนจียกเพียวโลตามน้ำบอนทารุณีดากาเคียวกิทารุณีดาดำไล่ข้อคณีจังกิจังอยู่ท่าสบองสำรามนั่งคือข้อดำไล่คณีเติร์ตามดอมเติร์ตามดำบอลโอเคนั่งยืนอยู่ปีสระกิปงทุให้เรายืนมาเมื่อปีแถยองสระกิปีประเภทสำรามประเภททมทมนะแถยองสระกิเอสติคอร์ปุชอยะฮับนี่ท่าก็ถ้าสติ๊กเกอร์นี่ยังน้องสติ๊กเกอร์คือสติ๊กเกอร์นั่งไงสติ๊กเกอร์นี่ก็เสียบัดนั่นดูจีอาร์ดูจีอาร์นี่จังสติ๊กเกอร์ระบบกระมาตัวนั่งจังนั่นคือให้สติ๊กเกอร์ยังสมัยสำราญประเภททมๆนั่งยังเติร์ดแต่บัดสติ๊กบัดสติ๊กเกอร์เมื่อสติ๊กเกอร์นี่ยังติงปีสลากรองหรือก็ติงปีกับไลน์ดูจีนี่ก็ได้โซลซีชงนั่นยังติงกับไลน์นั่งมาให้ยังอยู่บัดดูจีตกตู้หรือยังบัดเจ้าบัดเต้ให้บัดกี่ยอดตัวบัดเจ้าแล้วตอนนี้เอาเนี้ยนั่งสติ๊กเกอร์ให้กันนะฮะสติ๊กเกอร์นั้นจูมินชาชีเดนชาชีเซ็นเตอร์เอซอสร้างสู้อีกซึ่งนี่ท่าเนี่ยก็แปลว่าสติ๊กเกอร์นั้นยังอาจติงเนอร์จูมินชาชีเซ็นเตอร์เมื่อเชื่อมดอลเชื่อมดอลสหกุมเชื่อมดอลเซบาสหกุมนั่นเองจูมินชาชีเซ็นเตอร์ยังสติ๊กเกอร์นี้ยังอาจติงเนอร์จูมินชาชีเซ็นเตอร์ยังไงติงนะจุมินจ่าชีเซนเตอร์นั่งดูดก่อนบทเดียดสติ๊กเกอร์นั้นอินเทอร์เน็ตสุรโดซาลสุยซึมนี่ท่ามันท่าสติ๊กเกอร์นั้นก็ยังไงติงทำอินเทอร์เน็ตได้ตอนนี้ยังติงทำอินเทอร์เน็ตสุดเชียงโอเคอินเทอร์เน็ตสุรโดซาลสุยซึมนี่ท่านะก็ไอติงทำอินเทอร์เน็ตท้องได้โอเคต่อมาเชวาลยงสเรกิการสมนอและการใช้เพลังเวียนนะก็ได้เชวายุงสเรกินน์ปุลีเอซอบพอริโอยาฮัมนิดาเมื่อได้นาคาสมนอลได้อาจปราบปรามหลังเวนังเตอร์แต่บอกเจ้าดาวใบใจปุลีเอซอบปุลีหาตานั้นก็ยังพัฒนาใบใจเมื่อใบใจอยู่เพชรเวียนเอาเพชรดอกเซย์เอาเพชรกระดาษเซย์นั่นนะครับปุลีสุขอโอเคมาต่อมาที่ก็ได้ชงยี่ริวพินพยองริวพลาสติกริวก็อิสุมนิดาแนวเวียดบายประเภทคือจุงยีริยูนี่ประเภทกระทะพินพยองริยูคือประเภทดอบตะเต้ดอบนี้หายพลาสติกริยูคือประเภทพลาสติกยังคือยังถอยใบใจนี้ให้บอกเจ้าขลายคล้ายจะบอกเจ้าคอกคือขยายเป็นในได้ตอนนี้ตอนนี้ถ้าเราจ้องประจอมคืออย่างพี่ฮอนอูดฮองวังดึงไอ้นั่งคอนจันจีฮอนอูดนั่นคือการจัดฉากยังคือถ้าฮอนอุซึนฮอนอุตสุกอหามะนอยะหามนี่ตาฮอนอุตสุกอหามฮอนอุตสุกอหามนี่คือจีบออบได้เกสมีบออบเนี่ยออบได้เกสมีบดักขาจ้าๆนะนึกไปได้ยังมีขาจ้าๆเจ้ายังโยต่างทงเต้เกนึงโยตือปนัดเมื่อหรือก็โยต่างทานโยตือลุล่างไว้หรือก็โยตือทื่อไอ้ได้เกอโยปราปราบานนั่นอันจังเป็นท่าขาบอกเจ้าต่างทงสมีบนอติยังกินมีนปอบได้แค่เอายังได้ยังไรนี่ก็จะได้ขาอุจจาระนั่งคือเติร์ดแต่ดันน้องปอบสมีบดักขาอุจจา
จ้าจ้าในไกลคลาปิจันนั่นบอกว่าพัดทื่อเมียนสำหรับยืนรู้จ่าเมียนเดต่ออย่างตุ๊บซาแต่มันเคยโอเคหายไปต่อมาเตี้ยคือฮยองกวางเรื่องคนจนจีนนั้นชนยงสุโกหาแม่นอยาหำนีตาโอเคสมัยอัมพูลฮยองกวางเรื่องอัมพูลหรือก็คนจนจีนนี้นังยังตราแต่ดันน้องชนยงสุกหามตอนนี้ตราน้องชนยงสุกหามเนี่ยชนยงสุกหามนี่ยังมือตราไหลนังยังเคยปอบนังก็ยังเถิดแต่ดันน้องชนยงสุกหามน้องปอบได้เมียนการตัวขอตราสมยำปูเลยตัวยังเดือดตบเจ้าไปเราที่อาจไม่หมอกเปอร์หรือว่ากูยังตบเจ้าไปปะกูยังไงอาจปะปอสกีบว่ากูมีตระสิทธิ์เองนะยังกิมินได้ชนยงสุกหามให้นังฮอนอุตสุโกฮามยังสมัยองค์ปู่ในเครือเถิดกาบอชาวระบบไอ้นั้นไอ้ทารุบอชาวในกลายได้ได้กิดาปอมนั่นก็นะตอนนี้โอเคยังนี่คือจิกาบายใจสำรามในประเทศเครือให้ยมจีมประโยชน์บ้านพนังซึ่งกำลังบอกคนอายุตัวตัวจะบ้านให้บริษัทจีมีนจงเอาผลิตคอมมันส่วนในขังกลางวิโตบอยังเต้ยมดังทุกกาประโยชน์บันทามจูนให้บริมีนจำนวนขวักขัดก็สอบไปตัวตอนนี้โอเคขอบคุณยังมาเรียนบทเรียนครั้งนี้คือประจับทำนังอาอย่างจุดนี้นะมาเรียนการจิตนาเนี่ยจะมีเบลีย